서울 해밤하고. 야, 이게 뭐 서울 해밤? 예, 이게 이거 몇 도짜리요? 이게 25도가 있어요. 25도네. 네, 증류주 아니요? 깔끔해. 와, 깔끔해요? 예. 네, 내가 요즘 술을 안 먹어서. 이건 내가, 뭐예요? 이거 매실주. 매실주? 내가 집에서 담근 거. 이야, 이 귀한 거를. 야구로 먹어, 야구로. 많이 먹으면 안 돼, 이거는. 나 이거 사발로 먹는데? 하루에 한 잔씩 먹어. 밥 사발로 먹어. 아, 이, 참, 이 귀한 거를 또 갖다 주시고. 아니, 술을 그렇게 많이는 안 먹는데, 그래도. 그게 야구로 먹으라고. 야구로요? 야구로 먹다가 죽는 거 아니요? 하여튼, 저 차 저거, 이제 하고. 이제 저 볼 거 몇 가지 더 있어요. 예. 네. 진해에서 오셨죠? 네. 진해. 진해보다 더 뭐 내려가나? 진해. 진해. 아, 오늘 날씨 좋다. 이번 주 날씨 계속 좋대요. 들어오세요. 안녕하세요. 아, 우리 사장님이 멋진 술을 사오셨어. 갖다 주셨어. 이야. 오늘 저녁에 또 고기 구워서 또 한 잔 빨아야 되겠네, 이거. 선물 들어왔어. 그래요? 아, 3월 달 봐요, 이거. 3월 달에도 다 찼어요. 2월 달도 끝나고 이제 3월 달 들어왔는데 벌써 다 찼어요. 오늘 또 두 대 더 있어요. 또 이렇게. 예? 네? 잠금. 아. 옵션도 좋고 기름 세는 것도 있고. 야, 차 괜찮은데? 차 좋아? 응. 차 이거 얼마짜리냐? 물론 나도 봐야 돼요. 아, 그래? 저는 뭐, 야, 벤에다가 하이빙을 준다고 옵션 장착했는데? 어, DPF 달려있잖아요? 네, DPF 달려있고. 바람, 그, 센서도 달려있고. 바람, 공기압 센서도 달려있어. 이거 옵션 엄청 좋은 거야. 그러니까 옵션 좋네. 기름 새는 것도 없고. 누유 1도 없어. 오일도 새는 거 하나도 없고. 그러니까. 이거? 몰라, 나도 몇 년식인가? 하도 차가 많아가지고. 자, 우리 고객님들, 형님들. 자, 이거 보세요. 이게 DPF요, 이게. 이렇게 배선이 나와있어, 배관이. 여기도 나와있고. 이게 순정 DPF에요. DPF는 13년식부터 달려 있습니다. 이거는 오일도 DPF 오일 따로 있어요. DPF 오일이 따로 존재합니다. 다른 오일 넣으면 DPF가 막혀요. 그러니까 오일 잘 갈아달라고 해야 돼요. 내 차에 DPF가 달렸다. 모르잖아요. 연식이 13년식이다. 무조건 DPF 달려있어요. 그러면 DPF 오일로 갈아주세요. 라고 얘기해야 됩니다. 그 이야기인 즉슨, 다른 오일도 괜찮아요. 라고 얘기하면은 그 집에 가면 안 돼요. 오일이 다 똑같죠. 이러면은 안 됩니다. DPF 오일이 존재합니다. 야, 너 뒤에 대가리 털 다 빠졌는데? 차 빨리 잘해야 되나? 뭐? 아이가 있는데 씨가 늙었지. 아니, 네 나이가 뭘 늙은 나이. 야, 대가리 털 다 빠졌어. 존나 늙었어. 존나 늙었어? 대가리 털 다 빠졌어, 이 새끼로. 주변 머리가 없는 거야, 인마. 아니, 카메라 보니까는 내 친구인 나도 늙긴 늙는구나. 대가리 털도 빠지고, 염색도 이고. 자. 하이루프까지 올려가지고. 자, 야, 이거 타이어 공기압 센서까지 있으니까 좋긴 좋다. 아, 공장 좀 치워라, 이 새끼야, 좀. 아, 또 오만 막 정신이 하나도 없어, 그냥.
아, 차는 진짜 부식도. 야, 이게 부식이 없는 거야. 차가 확실히 그랜드 스타렉스를 사야 되는 첫 번째 이유입니다, 이게. 잘 썩질 않아, 이게. 그랜드 스타렉스부터. 그랜드 카니발도 좋아요. 야, 대가리 털 다 빠졌어, 넌 막. 안 가졌어. 풀면 같은 거, 씨발, 그거 갖다 버려다. 씨. 그게 엔진 오일이, 씨. 그게 좋겠니? 그거 좋아, 그거. 좋기는, 씨. 꽁. 식으면은 그게 굳지. 안 굳어. 안 굳어. 오일이나 똑바로 넣어, 이 자식아. 이 대가리 털 다 빠진 놈아. 한 방울만 흘리면 넌 세차 해줘야 돼. 지랄을 하세요. 오일을 갈고 금방 찍어봐도 더러워, 이 디젤은. 그래서 디젤인가 봐. 디 없다고 그래서 디젤인가 봐.